హాయ్ హలో వెల్కమ్ టు మామ్స్ గ్రూప్ తెలుగు ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. అండ్ మీరు ఎలా ఉన్నారనేది నాకు కామెంట్ సెక్షన్లో చెప్పేసేయండి. సో ఫ్రెండ్స్, ఈ వీడియోలో చూపిస్తున్నట్లుగా చూసారు కదా, అజ్వాన్ లీఫ్. ఈ అజ్వాన్ లీఫ్ అనేది మన కిచెన్లో ఉండే అజ్వాన్ సీడ్స్ ఇది ఒకటి కాదండి. ఈ అజ్వాన్ లీఫ్ అనేవి మన పెరట్లో చాలా త్వరగా పెరుగుతాయి. మనం జస్ట్ రూట్స్ కూడా ఏం అవసరం లేదు. అవి కాడలు ఉంటాయి కదా, వాటిని కట్ చేసుకొని పెట్టుకున్నా కూడా చాలా త్వరగా మనకి ఈ అజ్వాన్ లీఫ్ ట్రీ ఈ మొక్క అయితే చాలా త్వరగా పెరుగుతుంది. అయితే వీటికి మనకి చాలా మెడికల్ ప్రాపర్టీస్ ఉంటాయండి. ఇంకా ఆయుర్వేదాలో కూడా చాలా బాగా యూజ్ చేస్తారు వీటిని. అజ్వాన్ లీఫ్ డైలీ తినటం వల్ల, డైలీ ఒక లీఫ్ కనుక మనం తింటే, ఎవరికైతే గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ ఉంటాయో, కొంతమందికి కొంచెం ఫుడ్ తినగానే స్టమక్ అనేది చాలా టైట్గా అవుతుంది కదండి. సో అలాంటి వాళ్ళు డైలీ ఒక లీఫ్ కనుక దీన్ని తింటూ ఉంటే వాటన్ని ప్రాబ్లం నుంచి మంచి రిలీఫ్ వస్తుంది. అండ్ అలాగే కొంతమందికి ఫేస్ మీద యాక్నే ఉంటుంది, గ్రే హెయిర్ ప్రాబ్లం ఉంటుంది కదా, వాటికి కూడా మన ఈ అజ్వాన్ లీఫ్ అనేది చాలా బాగా వర్క్ అవుతుంది. అది ఎలా వర్క్ అవుతుంది ఏంటనేది మనం ఫర్దర్ వీడియోలో చూద్దాము. అయితే ఈరోజు ఈ వీడియోలో ఏంటంటే, ఈ అజ్వాన్ లీఫ్ యూజ్ చేసి సీజన్ వైజ్ మనకి కామన్ కోల్డ్ అండ్ కాఫ్ ఉంటుంది కదండి, వాటి నుంచి మంచి రిలీఫ్ రావడానికి నేను ఒక టీ అయితే ప్రిపేర్ చేస్తున్నాను. మరి అది ఎలా ప్రిపేర్ చేయాలి ఏంటనేది మనం వీడియోలో తెలుసుకుందాం. సో ఫ్రెండ్స్, ఈ టీ ప్రిపేర్ చేయడానికి నేను ఒక 6 to 7 వరకు బ్లాక్ పెప్పర్ తీసుకున్నాను, అలాగే పించ్ ఆఫ్ టర్మరిక్, అండ్ అలాగే నేను ఒక 10 to 12 వరకు లీఫ్ తీసుకుంటున్నానండి. నేను 1 గ్లాస్ ఆఫ్ వాటర్కి ఒక 10 to 12 వరకు లీఫ్ తీసుకున్నాను. అలాగే 1 టేబుల్ స్పూన్ వరకు మనకి హనీ పడుతుంది. ఇన్కేస్ హనీ వద్దు అనుకునే వాళ్ళు బెల్లం యాడ్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఈ లీఫ్ మీద మనకి డస్ట్ అది ఉంటుంది కదండి, ఆ డర్ట్ అంతా రిమూవ్ చేసుకోవడానికి ఈ లీఫ్ని నేను ఒక 2 to 3 టైమ్స్ వాష్ చేసేసుకున్నాను. సో ఇలా వాష్ చేసుకున్న తర్వాత ఒక బౌల్లో 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకొని అవి బాయిల్ అయ్యేంత వరకు మనం స్టవ్ ఆన్ చేసుకొని ఒక బాయిల్ అయ్యేంత వరకు ఉంచుకోవాలి. వన్స్ బాయిల్ అయిన తర్వాత ఇలా కట్ చేసుకున్న లీఫ్, మనకి అజ్వాన్ లీఫ్ ఉన్నాయి కదా, వాటిని అలా పీసెస్గా కట్ చేసుకొని అవి వన్స్ బాయిల్ అవ్వడం స్టార్ట్ అయిన తర్వాత ఈ లీఫ్ మనం అందులో యాడ్ చేసుకొని ఆ లీఫ్ని కూడా బాయిల్ చేయాలి. ఎంతవరకు బాయిల్ చేయాలంటే, మనం 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకున్నాం కదా, 1 గ్లాస్ ఆఫ్ వాటర్ మనకి 3/4 గ్లాస్ ఆఫ్ వాటర్ అయ్యేంత వరకు మనం బాయిల్ చేసుకుంటే సరిపోతుంది. సో దట్ ఆ లీఫ్లో ఉండే ప్రాపర్టీస్ అనేవి ఆ వాటర్ అనేది అబ్జార్బ్ చేసుకుంటుంది. సో ఫ్రెండ్స్, చూసారు కదా, 3/4 గ్లాస్ వాటర్ అయితే వచ్చేసినాయి. సో ఈ స్టేజ్లో మనం ఏవైతే బ్లాక్ పెప్పర్ తీసుకున్నానో ఒక 6 to 7 బ్లాక్ పెప్పర్, అలాగే పించ్ ఆఫ్ టర్మరిక్ అనేది ఇక్కడ నేను యాడ్ చేస్తున్నాను. యాడ్ చేసి నెక్స్ట్ మనం ఒక 5 minutes బాయిల్ చేసుకోవాలి. సో దట్ ఆ టర్మరిక్ అలాగే బ్లాక్ పెప్పర్లో ఉండే ప్రాపర్టీస్ అవన్నీ మనకు వాటర్లో అబ్జార్బ్ అవుతాయి. హనీ వద్దనుకునే వాళ్ళు ఈ స్టేజ్లో బెల్లం యాడ్ చేసుకోవచ్చండి. సో ఇలా 5 minutes తర్వాత మనం స్టవ్ ఆఫ్ చేసుకొని ఒక 5 minutes పక్కన పెడితే అది మంచిగా కూల్ అయిపోతుంది. సో ఫ్రెండ్స్, చూసారు కదా, ఇలా కూల్ అయిన తర్వాత నేను ఈ వాటర్ని ఫిల్టర్ చేసేసుకుంటున్నాను. సో ఇలా ఫిల్టర్ చేసుకున్న దాంట్లో మనం 1 టేబుల్ స్పూన్ వరకు హనీ యాడ్ చేసుకోవాలి. ఇన్కేస్ హనీ వద్దు అనే వాళ్ళు మనం అక్కడ బెల్లం యాడ్ చేస్తాం కదండి, మీరు ఈ స్టెప్ని అయితే స్కిప్ చేసుకోవచ్చు. సో హనీ యాడ్ చేసుకొని బాగా మిక్స్ చేసేసుకొని సర్వింగ్ గ్లాస్లో తీసుకోవచ్చు. సో ఫ్రెండ్స్, ఎవరికైతే సీజన్ వైజ్ కామన్ కోల్డ్ అండ్ కాఫ్ ఉంటుందో వాళ్ళు దీన్ని కనుక డ్రింక్ చేస్తే మీకు కాఫ్ అండ్ కోల్డ్ నుంచి మంచి రిలీఫ్ ఉంటుంది. అలాగే గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి కూడా దీన్ని డ్రింక్ చేస్తే కనుక ఆ గ్యాస్ట్రిక్ ప్రాబ్లం నుంచి కొంచెం రిలీఫ్ అయితే వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, దిస్ ఈజ్ ద ఎండ్ ఆఫ్ దిస్ వీడియో. మీకు నచ్చినట్లయితే నాకు కింద కామెంట్ సెక్షన్లో చెప్పేసేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.